안녕하세요. 저는 오늘 충남 태안에 있는 안면도 자연휴양림에 지금 와 있습니다. 일단은 도착했으니까 둘러봐야죠. 멋있겠다. 휴양림으로 출발합니다. 고! 수목원 왼쪽, 등산로 오른쪽, 화장실부터 들렸다가 갑니다. 오늘은 산을 올라가고 그럴 건 아니라서 그냥 슬리퍼입니다. 청바지에 슬리퍼. 편하게 오는 곳이에요. 안면도 소나무 숲. 어떡해. 깜짝이야. 이제 식사를 잘 마쳤고요. 해변으로 갑니다. 꽃지는 너무 유명해가지고 사람이 엄청 많거든요. 그래서 저는 기지포 해변이라고 안면도에 좀 조용하고 한적한 해변이 있어요. 기지포 해변으로 갑니다. 방포항에서 기지포 해변까지 가는 데는 이제
15분 정도, 10분에서 15분 정도 걸립니다. 너무 배불러가지고 식사를 하고 휴양림에서 좀 걸었으면 좋은데, 휴양림에 갔을 때는 배고파가지고 더 많이 걸을 수가 없이 오고, 이제는 배불러가지고 기지코 해변으로 가요. 물이 혹시 더 앞쪽으로 오면 원터치 텐트라서 그냥 들고 뒤로 옮기면 돼요. 개도 참 많네요. 바다에서는 바다 위로 우럭같이 커다란 고기가 점핑을 하고 있고, 제 앞에 모래밭에는 꽃게가 기어다니네요. 아, 시간 잘 간다.
오면 좀 뻥 뚫릴까 싶었어요. 근데